హాయ్ అండి. వెల్కమ్ టు అకిరా ప్రాపర్టీస్. ఈరోజు మనం చూస్తున్నటువంటి ఈ స్టాండర్లోన్ అపార్ట్మెంట్లో బాలాజీ లేక్ షోర్ అనే అపార్ట్మెంట్లో మనకి న్యూ 2 బిహెచ్కే ఫ్లాట్ అనేది సేల్కి వచ్చిందండి. అదే చూపిస్తున్నాము. మనకి లొకేషన్ వచ్చేసి కుకట్పల్లి బాలాజీ నగర్లో ఉంటుందండి. కుకట్పల్లి మెట్రో స్టేషన్కి దగ్గరలో ఉంటుంది. మెట్రో స్టేషన్ నుంచి జస్ట్ ఒక 800 మీటర్స్ అలా డిస్టెన్స్లో ఉంటుందండి. గూగుల్ లొకేషన్ పిన్ కూడా మేము డిస్క్రిప్షన్లో మెన్షన్ చేసాము. ఓకేనా. వీడియో స్కిప్ చేయకుండా ఎన్ని వరకు చూడండి, మీకు పూర్తి డీటెయిల్స్ తెలుస్తాయి. సెకండ్ ఫ్లోర్లో ఈస్ట్ ఫేసింగ్ ఫ్లాట్ అయితే ల్యాండ్ ఓనర్ ఫ్లాట్ అండి. సెకండ్ ఫ్లోర్లో ఉంది. సింగిల్ ఫ్లాట్ మాత్రమే ఉందండి. ల్యాండ్ ఓనర్ ఫ్లాట్ ఇది సేల్కి అయితే ఉంది. ఎవరైతే కుకట్పల్లి లొకేషన్లో చూస్తున్నారో నియర్ బై మెట్రో వాళ్ళకి ఇది యూస్ఫుల్ అవుతుందండి. కాస్ట్ కూడా మనకి ఇమ్యూనిటీస్ ఫ్లాట్ కాస్ట్ అన్నీ కలిపి 60 lakhs కోట్ చేశారండి. స్లైట్లీ నెగోషియబుల్ కూడా ఉంటుంది. మంజీరా వాటర్ ఉందండి, బోర్ ఉంది. వాటర్ ప్రాబ్లం అయితే ఉండదండి ఈ కాలనీలో. మనకి పార్కింగ్ ఏరియా నుంచి కూడా లిఫ్ట్ కూడా ప్రొవైడ్ చేశారు. వాచ్మెన్ రూమ్ ఉంటుందండి. ఎవరైతే నియర్ బై మెట్రో చూస్తున్నారో వాళ్ళకైతే యూస్ఫుల్ అవుతుంది. ఇప్పుడు మనం సెకండ్ ఫ్లోర్కి వచ్చామండి. సెకండ్ ఫ్లోర్లో ఈస్ట్ ఫేసింగ్ ఫ్లాట్. టోటల్ 5 floors అపార్ట్మెంట్ అండి, స్టాండర్లోన్ అపార్ట్మెంట్. దీంట్లో ఫ్లోర్కి వచ్చేసి ఈచ్ ఫ్లోర్కి 3 flats ఉంటాయి. 3 కూడా 2 BHKలే ఉంటాయండి. ఈస్ట్లో 2 flats ఉంటాయి, వెస్ట్లో సింగిల్ ఫ్లాట్ మాత్రమే ఉంటుంది. మనం చూసేది సెకండ్ ఫ్లోర్లో ఈస్ట్ ఫేసింగ్ ఫ్లాట్. 1100 SFT బిల్డప్ ఏరియా అండి. టోటల్ ఈ అపార్ట్మెంట్లో 16 flats ఉన్నాయండి. మనకి 400 square yardలో కన్స్ట్రక్షన్ చేయడం జరిగింది. టోటల్ ఈ అపార్ట్మెంట్ వచ్చేసి ఇదంతా డైనింగ్ ఏరియా అండి మనం చూసేది. ల్యాండ్ షేరింగ్ 25 square yard ఇస్తున్నారు ఈ ఫ్లాట్కి. మనకి డైనింగ్ ఏరియా పక్కన ఫ్రెంచ్ డోర్ కూడా ప్రొవైడ్ చేయడం జరిగిందండి బాల్కనీకి. ఇదంతా వాష్ ఏరియా అండి. ఇది మాస్టర్ బెడ్రూమ్ అండి మనం చూసేది. ఫ్లాట్ అయితే చాలా స్పేషియస్గా ఉందండి. వెంటిలేషన్ కూడా చాలా బాగుంది. ల్యాండ్ ఓనర్ ఫ్లాట్ అండి ఇది. బిల్డర్ ఫ్లాట్స్ అన్నీ అయిపోయినాయి. లాస్ట్ సింగిల్ ఫ్లాట్ మాత్రమే ఉంది. కార్ పార్కింగ్, సింగిల్ కార్ పార్కింగ్ ఇస్తున్నారండి. మనకి ఏరియా ల్యాండ్ ప్రైస్ వచ్చేసి 1,20,000 పర్ స్క్వేర్ యార్డ్ అలా నడుస్తుందండి. మనకి పక్కనే లేక్ ఉంటుందండి. లేక్ వ్యూ ఉంటుంది అపార్ట్మెంట్కి. ఇది కామన్ వాష్రూమ్ అండి మనం చూసేది. లో బడ్జెట్లో ఉందండి ఫ్లాట్. విత్ ఇమ్యూనిటీస్ అన్నీ కలిపి కూడా మనకి 60 lakhs చెప్పారు. రిజిస్ట్రేషన్ కూడా సపరేట్ అండి. మనకి ప్రైస్ అయితే 60 lakhs చెప్పారు. స్లైట్లీ నెగోషియబుల్ ఉంటుంది. ఇది చిల్డ్రన్ బెడ్రూమ్కి బయట మనకి బాల్కనీ అండి మనం చూసేది. ఫుల్ డీటెయిల్స్ మరోసారి చెప్తున్నాను వినండి. మనకి లొకేషన్ వచ్చేసి కుకట్పల్లి బాలాజీ నగర్లో ఉంటుందండి. బాలాజీ నగర్ మెట్రోకి జస్ట్ ఒక 800 meter డిస్టెన్స్లో ఉంటుంది. మనకి ఫ్లాట్ వచ్చేసి సెకండ్ ఫ్లోర్లో ఉందండి. ఈస్ట్ ఫేసింగ్ ఫ్లాట్. 1100 SFT బిల్డప్ ఏరియా అండి. ఫ్లోర్కి వచ్చేసి 3 flats ఉంటాయి. టోటల్గా అయితే 16 flats ఉన్నాయండి. 5 floors అపార్ట్మెంట్. మనకి టోటల్ ల్యాండ్ వచ్చేసి 600 square yardలో కన్స్ట్రక్షన్ చేశారు. ఇది పూజ రూమ్ అండి. పూజ రూమ్ పక్కనే మనకి కిచెన్ ఏరియా అండి మనం చూసేది. యూడిఎస్ వచ్చేసి 25 square yard ఇస్తున్నారండి. ప్రాపర్టీ ఏజ్ వచ్చేసి న్యూ ఫ్లాట్ అండి ఇది. మంజీరా కలెక్షన్స్ ఉన్నాయి, బోర్స్ ఉన్నాయి. సింగిల్ కార్ పార్కింగ్ ఇస్తున్నారు. ఫస్ట్ టైం నా ఛానల్లో ఈ వీడియో చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకొని బెల్ సింబల్ ప్రెస్ చేయండి. ఎందుకంటే మేము రెగ్యులర్గా ఇలాంటి వీడియోస్ పోస్ట్ చేస్తుంటామండి. మీకు ఏది మిస్ కాకుండా వస్తుంది. అదేవిధంగా మీ ప్రాపర్టీస్, ల్యాండ్స్ ఏమైనా అమ్మేటివి ఉంటే అపార్ట్మెంట్స్ మా ఛానల్లో ఉన్నటువంటి నెంబర్ని సంప్రదించండి. మేము ప్రమోట్ చేసి సేల్ చేసి పెడతాము. ఓకేనా. ఫుల్ డీటెయిల్స్ డిస్క్రిప్షన్ కూడా మెన్షన్ చేస్తామండి. ఓకేనా. ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే కాల్ చేయండి. ఓకేనా. థ్యాంక్ యూ ఫర్ వాచింగ్.